공간 활용도가 뛰어나 부담 없이 배치할 수 있어 실용적이면서도 세련된 인테리어를 완성할 수 있습니다. 테라 벽난로는 최고급 내화재 세라믹 화실로 이루어져 있습니다. 이 세라믹 화실은 열 효율을 극대화하는 설계로 빠르게 열을 전달하고 오랫동안 따뜻함을 유지합니다. 고급 세라믹 소재는 열 효율이 뛰어나 장작 소모를 줄여 난방비 절감에도 도움을 줍니다. 기존 질석보드 화실보다 더 향상된 성능을 자랑하며 내구성이 강합니다. 업그레이드된 화실은 보다 효율적이고 획기적인 난방 절감을 선사합니다. 장작 절감 효과와 뛰어난 열 전도율로 집안 곳곳을 오랫동안 높은 온도로 유지할 수 있습니다. 이 세라믹 화실은 수입 벽난로 업체 어디에도 없습니다. 오직 저희 스프라에서만 만나보실 수 있습니다.